ఫ్లారెన్స్ నైటింగేల్ యేసును ప్రేమించి ఆయనను సంతోషపెట్టాలనే గాఢమైన ఆశతో నిండినటువంటి స్త్రీ. ఫ్లారెన్స్ నైటింగేల్ చిన్ననాటి నుండి చాలా చక్కటి అమ్మాయి, నెమ్మది పరురాలు. బయట ఆడటం కంటే పాఠాలు నేర్చుకోవడానికి, మంచి విషయాలను యోచించడానికి ఇష్టపడేది. తను దేవునిలో చాలా మంచిగా ఉండేది, లోబడి ఉండి నడుచుకునేది, ప్రార్థనలో ఎక్కువ సమయం గడిపేది. అవసరతలో ఉన్న వారికి సహాయం చేయడం ఆమెకు చాలా ఇష్టం. తన స్వదేశమైన ఇంగ్లాండులోనే రాజభవనం వంటి తన భవనం ముందే అనేక మంది పేదలు, ఆకలితో మాడుతున్న ప్రజలు ఉండటం ఆమె గమనించింది. ప్రతిరోజు బుట్ట నిండా వారి కొరకు బట్టలు, దుప్పట్లు, మందులు, ఆహారం తీసుకుని వెళ్లి వారికి ఇస్తూ ఉండేది. ఇది ఆమె తల్లికి, సోదరికి ఇష్టం ఉండేది కాదు. ఆమెను వారు తిట్టి ఆమె మతి చెలించినదని తలంచేవారు. అయినప్పటికీ పేదలను, రోగులను దర్శించి వారికి సహాయం చేయడం మానలేదు. పేదలకు, రోగులకు సేవ చేయడానికి దేవుడు తనను పిలుస్తున్నాడని గ్రహించింది. ఒక సందర్భంలో ఫ్లారెన్స్ కు డాక్టర్ ఫౌలర్ గారి ద్వారా ఇంగ్లాండ్ దేశంలో ఉన్న ఆసుపత్రులు చాలా మురికిగాను, అవమానకరమైన స్థితిలోనూ ఉన్నాయి. కావలసినటువంటి సదుపాయాలు లేవు, మంచి నర్సులు కూడా లేరు అని తెలుసుకుంది. తను కూడా ఒక నర్సుగా పనిచేసి ఇంగ్లాండ్ దేశంలోని ఆసుపత్రుల అభివృద్ధి కొరకు ప్రయాసపడాలని నిర్ణయించుకుంది. ఫిబ్రవరి 7, 1837 దేవుడు ఫ్లారెన్స్ తో మాట్లాడి తన సేవకు పిలుచుకున్నాడు. దేవుని పిలుపు మేరకు జర్మనీలో ఉన్న కెమ్సర్వర్తకు నర్సుగా తర్ఫీదు పొందడానికి వెళ్ళింది. అక్కడ తను నర్సుల పని విలువైనదని, చాలా గౌరవమైనదని గ్రహించింది. నర్సుగా పనిచేయడం చాలా కష్టమైనప్పటికీ గంటల తరబడి ఆసుపత్రిలో పనిచేసి సాధారణమైన ఆహారాన్ని తీసుకునేది. దేవుని పిలుపుకు విధేయురాలవ్వడమే ఆమె గురి. అనుకొనని రీతిగా ఆ సమయంలోనే సమీపంలో ఉన్న మురికివాడలో కలరా వ్యాధి వ్యాపించింది. ఆ రోగానికి ఏమాత్రం భయపడకుండా వెళ్లి వారిలో మిక్కిలి రోగగ్రస్తులైన వారికి పరిచర్య చేసింది. వారి కుటుంబీకులు విని భయపడ్డారు. ఫ్లారెన్స్ మాత్రం వారి ఎడల బాధ్యత కలిగి పరిచర్య చేయడం మానలేదు. ఓ ఉదయం వార్తాపత్రిక ద్వారా క్రిమియా అనే ప్రాంతంలో యుద్ధం జరిగి 30,000 మంది సైనికులు చనిపోతున్నారు. దెబ్బల వలన మరణాలు కాదు, కానీ కలరా వలన, అనారోగ్యం వలన మాత్రమే చనిపోతున్నారు. ఆ ప్రాంతంలో సరైన ఆసుపత్రి లేదు, కావలసినంత వైద్య సదుపాయం లేదు. సైనికులే నర్సులు పనిచేస్తున్నారని తెలుసుకుని వెంటనే ఆ ప్రాంతానికి వెళ్లాలని నిశ్చయించుకుంది. రాత్రింపగళ్లు తను అవసరమైన వస్తువులను కొనడం, మందులు, బట్టలు మొదలైన వాటిని పోగు చేయడంలో నిమగ్నమైంది. ఆమె ఎంతో జాగ్రత్తగా మంచి తర్ఫీదు పొంది గౌరవనీయులైన నర్సులను మాత్రం ఎన్నుకుంది. వీరి కొరకు సిమెంటు రంగు గల దీటైన పని దుస్తులను కుట్టించింది. వాటి మీద చక్కని రంగు దారాలతో స్కూటరీ అనే పేరు అల్లించింది. ఎందుకనగా ఆ మిలిటరీ ఆసుపత్రి ఉన్న స్థలానికి స్కూటరీ అని పేరు. అప్పుడు ఇంగ్లాండ్ దేశమంతా ఆమె పేరు మారుమ్రోగింది. వార్తాపత్రికల వారు ఆమెను గురించి విస్తారంగా ప్రచురించారు. ఆ పత్రికలు చదవడానికి ఆమెకు సమయం ఎక్కడిది. చివరికి తన కుటుంబంతోనైనా సమయం లేక మాట్లాడలేకపోయింది. యుద్ధ సన్నాహాల ఆఫీసుకు వెళ్లి టర్కీలో ఉన్న ఇస్తాంబుల్ కు చేయవలసిన ఓడ ప్రయాణానికి సంబంధించిన ఏర్పాట్లలో నిమగ్నురాలయ్యింది. ఒకే సమయంలో అనేక పనులు చేస్తూ వచ్చింది. నిద్రపోవడానికే సమయం లేనంతగా యుద్ధ స్థలానికి సమీపంలో ఉన్న ఆసుపత్రికి వెళ్లడానికి కావలసిన అన్ని ఏర్పాట్లు చేసుకుంది. మంచి తర్ఫీదు పొందిన 38 మంది నర్సులతో యుద్ధ ఆసుపత్రికి బయలుదేరింది. అక్కడి ఆసుపత్రిని చూసి ఆశ్చర్యపోయింది. ఇంకా వారి మిలిటరీ యూనిఫామ్లోనే నేల మీద పడి ఉండి చనిపోతూ ఉన్న ఆ సైనికులను చూసి ఫ్లారెన్స్ బహుగా విచారించింది. పరిచర్య చేసి ఆదరించేవారు లేక ఆ భయంకరమైన చలికి గురై వారిలో అనేక మంది మరణిస్తున్నారు. వెంటనే దానిని శుభ్రపరిచి రోగులకు అవసరమైన వాటిని చేకూర్చింది. ఆమె ప్రతి దానిలో మార్పులు తీసుకువచ్చిందని రోగులు, డాక్టర్లు గుర్తించారు. వేడివేడిగా ఉన్న మంచి ఆహారాన్ని రోగులకు అందుబాటులో ఉండేలా చేసింది. వారికి పరుపులు, వెచ్చగా ఉండే సదుపాయాలు చేసింది. దినమంతా తనతో ఉన్న నర్సులు వారి బాగోగులు చూస్తూ ఉండేవారు. గాయపడ్డ సైనికులకు పరిచర్య చేస్తూ ప్రేమతో వారిలో ప్రతి ఒక్కరి విషయమైన తగు జాగ్రత్త తీసుకుంటూ పనిచేసేవారు.
రాత్రుళ్ళు చాలా సమయం అయ్యే వరకు కూర్చుని సైనికుల క్షేమార్థం మరింత సహాయాన్ని కోరుతూ యుద్ధ ఆఫీసుకు ఉత్తరాలు వ్రాస్తూ ఉండేది. సైనికుల్లో అనేక మంది చిన్న వయస్కుల ఎడల చాలా ప్రేమ చూపించింది. ఆమె ప్రేమకు బదులుగా వారు కూడా ఆమెను ప్రేమించి గౌరవించేవారు. ప్రతి రాత్రి చేతిలో దీపం పెట్టుకుని ప్రతి రోగిని దర్శించేది. బాధలో ఉన్న వారిని ఆదరించి ధైర్యపరిచేది. అవసరతలో ఉన్న వారిని గుర్తించి వారికి వైద్య సదుపాయాలను కలిగించేది. గాయపడిన సైనికుల ప్రక్కన కూర్చుని ప్రార్థించేది. తన దీపాన్ని పట్టుకుని చిరునవ్వుతో వారి పడకలకు ప్రక్కగా వెళుతూ చేతితో తట్టి ఆదరించేది. అందరూ ఆమెను లేడీ విత్ ఏ ల్యాంప్ అని పిలవడం ప్రారంభించారు. ఫ్లారెన్స్ 2 లేక 3 గంటల సేపు మాత్రమే నిద్రపోయేది. తిరిగి పెందలకడే లేచి తన పనిని ప్రారంభించేది. బాల్క్లావాలో యుద్ధం జరిగే స్థలాన్ని ఫ్లారెన్స్ దర్శించింది. అక్కడున్న సైనికుల్లో చాలా మంది ఫ్లారెన్స్ ను గుర్తుపెట్టారు. స్కూటరీలో వారు రోగులుగా ఉండి వెళ్లిన వారు. వారందరూ సంతోషంతో ఉద్రేకులై తమ టోపీలను గాలిలో ఎగరవేసి గొప్ప శబ్దంతో ఆమెకు స్వాగతం చెప్పారు. వారంతా ఆమె చుట్టూ గుమిగూడారు. వారు తిరిగి చప్పట్లు జేజేలు కొట్టి సంతోషించారు. వారు ఎంతగానో ఆమెను ప్రేమించారు. యుద్ధం ముగిసిన తర్వాత విక్టోరియా రాణి ఆమెకు జూబిలీ సొమ్మును ఇచ్చింది. అదేవిధంగా ఇంగ్లాండ్ ప్రజలు ఆమె ఎడల తమకున్న కృతజ్ఞతను వ్యక్తపరుచుకోవడానికి 45,000 పౌండ్లను పోగు చేసి ఇచ్చారు. ఆ డబ్బును ఆమె నర్సింగ్ స్కూల్స్ స్థాపించడానికి ఉపయోగించింది. ఇందులో నేర్పు పొందిన వారు దీటైన వారుగాను, చక్కని తర్ఫీదు పొందిన వారుగాను పేరు పొందారు. అందుచేత త్వరలోనే అన్ని ఆసుపత్రుల వారు తమకు నైటింగేల్ చేతిలో తర్ఫీదు పొందిన నర్సులే కావాలని కోరుకున్నారు. ఆమె ఖ్యాతి ప్రపంచమంతా ప్రాకింది. గృహపరిచర్య, హోమ్ నర్సరీ అనే పుస్తకాన్ని ఆమె వ్రాసింది. ఆమె ప్రార్థించి దైవ నడిపింపుతో కోర్సులను తర్ఫీదునిచ్చే మరొక రకమైన పాఠశాలను స్థాపించింది. ఇందులో తర్ఫీదు పొందిన నర్సుల పని వేరు. వీరు పల్లెలకు వెళ్లి పల్లె ప్రజలకు పరిశుభ్రతను, మంచి ఆహార అలవాట్లను నేర్పాలి. చిన్న చిన్న వ్యాధుల నివారణ విధానాన్ని కూడా ఈ నర్సులు పల్లె ప్రజలకు నేర్పించాలి. ఆమె వృద్ధాప్యంలో ఉన్నను ప్రతి క్షణం హాస్పిటల్లో ఉన్న వారి గురించి ఆలోచిస్తూ వారి గురించి ప్రార్థన చేస్తూ ఉండేది. చివరి వరకు దేవునికి నమ్మకంగా ఉంటూ దేవుడు అప్పగించిన పనిని నమ్మకంగా నెరవేర్చి తాను ప్రేమించిన ప్రభువును చేరుకుంది. ఆమె దేవుని గాఢంగా ప్రేమించింది. ఆమె ఎప్పుడూ ప్రార్థించిన తర్వాతే నిర్ధారణ తీసుకునేది. ఆమె తన జీవితంలో తాను తలంచిన దానికంటే ఎక్కువగానే దేవుని ప్రేమను పేదలకు, రోగులకు, బాధితులకు చూపింది. దీని కారణం దేవుడు ఆమెను పిలిచినప్పుడు ఆమె ఆ పిలుపుకు సిద్ధంగా ఉండి అత్యానందముతో కష్టపడి పనిచేసి ఆయనకు విధేయురాలయ్యింది. నీ జీవితం పట్ల యేసుకు ఒక మంచి పథకం ఉంది సోదరుడా, సోదరి. దేవుడు నిన్ను ఎన్నుకుని తన పని కొరకు వాడుకోగలడు. నీవు ఆయనను ప్రేమించి లోబడినట్లయితే ఆయన నిన్ను ఘనపరుస్తాడు. దేవుడు నిన్ను ఒక ప్రత్యేకమైన పనికి పిలిస్తే ఫ్లారెన్స్ వలె ఆయనకు లోబడి సేవ చేస్తావా?